నీ జతై నడిచిన దారులే ముగిసిన పక్కకే జరిగినే ఇక్కడే ఇక నిలిచిన నాలో నిండి ఉన్నా నీ గుర్తులే నాకే కొత్త నేస్తాలుగా ఇలా ఉండిపోని ఓ లోకమై నాలో నన్ను నీ గుర్తుగా ఎదురుగా లేకున్నా ఎవరికి వారైనా మనసున నీ స్థానం మాయం కాదే తెలుపదు నీకైనా మరువదు లోన పెరిగిన ఈ దూరం భారం కాదే. ఏమైంది కేబులోడికి ఎదవారికి ఇట్టా ఫోన్ చేస్తే అట్టా వచ్చేవాడు. ఇప్పుడు అసలు మనిషి ఏమైపోయాడో తెలియదు, ఫోను తీయట్లేదు. వెళ్ళొస్తానమ్మా. భాస్కర్, వన్ డే లోపల కన్సైన్మెంట్ మొత్తం ఖచ్చితంగా డెలివరీ ఇచ్చి తీరాలి. నేను పంపించేశాను నాన్న. నువ్వు లేని ఒక్కో క్షణమే గుండె కలవాటు చెయ్యనికపై నేను మళ్ళీ నన్నే నాకే. ఏరా బుజ్జి, ఏంట్రా అమరగాడు ఈ మధ్య మన అసలు కలవట్లేదు? ఈ మధ్య బుక్ స్టోర్లోనే ఉంటున్నాడు రా. జాడలేని సంద్రమల్లెలో లోపల నేను ఒదిగా చెంత ఉన్నా అందలేని. ఇదేట్రా మళ్ళీ టీవీ రావట్లేదు. అమరగాడికి ఫోన్ చేస్తే అక్కట్లేదు. ఈ టైంలో టీవీ ఏంటమ్మా?